చూడండి, ఇక్కడ కూడా ఉన్నాయి. ఇది పైన గుత్తులుగా ఉన్నాయండి. ఇవంతా బాగా ఇంకా పెద్దగా పెరగాలి. ఇక్కడ కూడా ఉన్నాయి చూడండి. ఇది రెండో చెట్టు ఇక్కడ ఉంది చూడండి కొమ్మలకు. కానీ వర్షానికి ఎక్కువగా రాలిపోతుందండి. కంటిన్యూగా పడుతుంది కదా హైదరాబాద్లో వర్షము విడవకుండా. చూడండి పెద్ద పెద్దగా ఉన్నాయి పైన. అదిగో అది కూడా. కానీ ఈ వర్షం వల్ల రాలిపోతున్నాయండి. చాలా పచ్చి పచ్చిగానే రాలిపోతున్నాయి. చూడండి ఇలా, చూడండి ఇలా ఇలా ఇంకా పెద్దగా అయ్యి చాలా రాలిపోయినాయండి. తీసేసాను. ఈ గొబ్బరం చాలా రాలిపోతున్నాయండి ఇవి. ఇది చూడండి, చూసారా? అక్కడ కూడా ఉంది చూడండి. పైన ఉందండి ద్రాక్ష చెట్లలో. ఇది చాటుగా ఉందన్నమాట. ఇదిగో మీకు అక్కడి నుంచి కనపడుతుందో లేదో మరి చెట్లలో. ఇది అక్కడి నుంచి చూడండి. అవి ఎల్లో తిరుగుతున్నాయి. అవి అయిన తర్వాత కోసేస్తాను. ఇంకా 4 రోజుల్లో కోసేస్తాను అన్నమాట. హలో అండి, నమస్తే అందరికీ. డ్రాగన్ ఫ్రూట్ అండి. చూడండి ఇలా బాగా పెద్ద పెద్దగా అవుతున్నాయి. ఇంకా చాలా పెద్దగా ఉన్నాయండి. చీమలు తింటున్నాయి ఈ మధ్య. చిలుకలు పావురాలతో పాటు చీమలు కూడా తింటున్నాయండి. లాస్ట్ ఇయర్ అయితే తినలేదు. ఈ ఫ్రూట్ని టచ్ చేయలేదు. ఊరికే చెర్రీస్, అంజీరు, అది ద్రాక్ష మొత్తము తినేసినాయండి. అన్ని గుత్తులు తినేసినాయి అనమాట ద్రాక్ష అవి. ఇది తినలేదు. కానీ ఈ ఇయర్ ఇది కూడా స్టార్ట్ అయ్యిందండి తినడం. పక్షులు కానీ చీమలు, ఈవెన్ చీమలతో సహా తినేస్తున్నాయి. చూడండి ఇలా ఇలా గుత్తులో చూసారా? ఒక దీంట్లోనే ఎన్ని స్టార్ ఫ్రూట్స్ ఉన్నాయి చూడండి. ఒకే కొమ్మకు ఇలా చూడండి. మీకు కనపడుతుందో లేదో, పచ్చగా ఉన్నాయి. ఇవంతా ఇంకా ఎల్లో కలర్కి రావాలండి, అప్పుడే కోయాలి. కానీ ఈలోగా చీమలు తినేస్తున్నాయండి. అప్పటికి మందు చల్లి పెట్టాను గెమాక్స్ను, అయినా తింటున్నాయండి. ఇలా పైకి ఉన్నాయండి బాగా. పైన చూడండి, మీకు కనపడుతుందో లేదో మరి. చూడండి ఎంత పెద్దగా వచ్చిందో. ఇది వర్షానికి పడిపోయిందండి. ఇవైతే ఇక్కడ చీమలు తినేస్తున్నాయండి. చీమలు తిని పాడు చేసేస్తున్నాయి. పెద్ద పెద్దవి వస్తున్నాయి అన్నమాట. చూడండి ఇలా ఇలా రాలిపోతాయండి. వర్షానికి కంటిన్యూగా వర్షం పడుతుంది కదా, అందుకని రాలిపోతుంది. ఇక్కడ చూడండి, డ్రాగన్ ఫ్రూట్ కూడా చూడండి. పెద్దగా పువ్వు వచ్చింది. కాయ దశలో వర్షం వల్ల రాలిపోయినాయండి. 4 రాలిపోయినాయి. 2 పడేసానండి. ఈ 2 మిగులుతూ తీసుకొచ్చి పెట్టాను అన్నమాట. ఇది కూడా పడేస్తాను, ఇంకా అయిపోయింది, వేస్ట్ అయిపోయింది అన్నమాట.